影幕单走完白足咁多走，为你煲到城中热门话题。今个星期有开心妈咪钟嘉欣嘅访问，女女其实系俾我睇到生命嗰个宝贵。仲会报道国际关心中国前线协会走长城2017，跟住会去睇下多伦多华裔小姐竞选宣传片拍摄花絮，同埋香港艺人敖嘉年访问。总之每个礼拜约定你，星期日晚7:40，影幕八爪鱼。